强同阿鸡喺偶然嘅机会之下，分别同足球再续前缘，两个人嘅生命亦自此改写。喺大约十年前，苏来强同朋友去黄竹坑一个球场踢波，识咗当时啱啱由体育记者转职嘅南区明爱社工张常。咁但系第一次最深刻嘅就系我哋喺黄竹坑球场踢波，咁其实系咯，咁我系都假假地都系阿 Sir 嚟噶嘛，咁但系佢响一次嘅拦截嗰度好凶狠嘅，即系踢死我咁滞咁，一踢踢到我瘀晒，跌晒喺地下咁咯。我食过佢一脚之后，发觉呢、這个人只脚有料到，咁更加唔放过佢。就系、是、呢一脚令张 Sir 印象深刻。后来仲直接转介苏来强去本地小型球会二合青年军受训，之后佢嘅生活就起咗明显变化。可以话系寄托，又可以话目标咯。即系因为平时喺屋企冇嘢做，咁佢有个练波嘅时间，有规律性咁，我可以去到，咁我有我中意嘅嘢做，又可以跟一班即系夹组啦，跟佢哋练啦。即系嗰阵时系，所以我就觉得我就算好辛苦，我可以跟，但系我可以跟呢一班人踢。已經係就算嗰陣時係冇錢嘅，我都覺得係好開心咯，即係令到我自己可以堅持一直咁樣踢落去咯。嗰陣時，不過隨住二合之後解散，張 Sir 又向明愛辭職，重返報界工作，兩個人失去咗聯絡。蘇來強當時決定要放棄足球，從事跟車工作。之後蘇來強遭到解雇，再次度過百無聊賴嘅日子。不過喺呢一個時候，足球再次在他的生命出现，他经朋友介绍开始效力当时的甲组球会福建。即我想我真的很喜欢这件事才会坚持到，即因为我都说由我第一年踢福建的时候，我那时已经是二十